నేను చెప్పిన పని చేసుకొని ఇంట్లో ఉంటానంటే ఉండు, లేకపోతే నిన్ను కొట్టి చంపేస్తా. డోర్ తీయడానికి ఎంతసేపే? బయట చెప్పులు ఎవరు వచ్చారు? మీ చెల్లెలు వచ్చిందండి. మా చెల్లి వచ్చిందా? ఇప్పుడు ఎందుకు వచ్చింది? వాళ్ళ ఆయన రోజు ఊరుకూరుకునే కొడుతున్నాడంట, టార్చర్ పెడుతున్నాడంట. అందుకే నేను అక్కడ ఉండలేను అని చెప్పేసి వచ్చేసింది. కొడుతున్నాడా? బాగా కొడుతున్నాడంట. మరి నువ్వేం చెప్పావు? పోలీస్ కంప్లైంట్ ఇద్దాము అని చెప్పానండి. సరే మీ అన్న వచ్చిన తర్వాత ఒక మాట చెప్పి వెళ్దామని చెప్పాను. మరి ఇప్పుడు చెప్పండి, మీ చెల్లెలు ఏం చేయాలి? వాడిని పోలీసులు పట్టించి కుక్కను కొట్టించినట్టు కొట్టించాలి. ఆ చెల్లినే కొడతాడా? మరి నువ్వు కూడా రోజు వదిన్ని కొట్టి టార్చర్ పెడుతున్నావు కదన్నయ్య, మరి ఇప్పుడు నిన్నేం చేయాలి?